దగ్గర నా పేరు దుర్గాప్రసాద్. నేను ఇక్కడ రాకముందు ఇన్వర్టర్ మోడల్ గురించి కొద్దిగా ఇబ్బంది పడేవాడిని. అంటే ప్రాబ్లమ్స్ ఎర్రర్స్ ఎలా వస్తాయి తెలిసింది కాదు. కొద్దిగా ఎవరో ఇక్కడికి వచ్చిన తర్వాత సార్లు సెన్సర్ యొక్క వోల్టేజ్ కానీ ఒక రెసిస్టెన్స్ కానీ అని చెప్పడం జరిగింది. అన్నట్లుగా ముందు నాకు నచ్చింది ఏంటంటే సేఫ్టీ గురించి వచ్చి చెప్పారు. అంటే మనం రూమ్ పెట్టేటప్పుడు దిగేటప్పుడు కానీ అన్నారు హాఫ్ బ్యాటరీ ఫుల్ బ్యాటరీ అని చెప్పేసి బాగా చెప్పారు. అవి మన సేఫ్టీ పెట్టండి, హెల్మెట్ పెట్టుకోమని, బైక్ మీద వెళ్ళేటప్పుడు ఇలా చాలా గురించి మన వర్క్ అంటే ముఖ్యం సేఫ్టీ అని చెప్పారు సార్. అది బాగా నచ్చింది. నెక్స్ట్ మనం చేసే పని కూడా ఒకరే చేసేది కదా, 5-6 డిపార్ట్మెంట్లు కలిపి ఒక పని ఉంటుందన్నారు. అది కూడా మంచిగా అనిపించింది. మన అక్కడ సెన్సర్ దగ్గర ఎలా పడే కదా ప్రాబ్లం ఎలా వస్తుందో ఎలా సాల్వ్ చేయాలో కూడా చెప్పారు సార్. ఇది చాలా నాకు ఎక్కువగా తెలుసుకున్నట్టు వీటి గురించి కొద్దిగా అనిపించింది.